야, 정말 최고의 스타가 되더라도 언제나 한결같고 순수한 모습을 지닌 가수가 이 가수이다. 그리고 함께하는 장성 구민 여러분과 함께하는 모든 관람객 여러분께 오늘 이 시간 최고의 시간을 선사해줄 가수가 아닌가 하는 생각이 듭니다. 누군지 알고 계시죠? 오동잎 떨어진, 이 정도면 소개 못하는데. 오동잎 떨어진 너하고 가히 둘 셋. 좀 이따는 더 크게 하셔야 돼요. 좋습니다. 자, 여러분이 너무나도 기다리는 이 가수를 소개해 드리겠습니다. 대한민국이 사랑하는 가수, 그리고 대한민국 트로트계의 넘을 수 없는 벽, 넘사벽의 가수는 이 가수이다 라는 생각이 듭니다. 누구야? 누구야? 가인이여라 송가인 소개합니다. 네, 안녕하세요. 다시 한번 인사드리겠습니다. 장성에 온 송가인이여라. 네, 장성 가을 꽃축제 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 네,
이야, 오늘 창성에 이렇게 또 오랜만에 왔는데 날씨도 너무 좋고 비도 안 오고 선선하니 오늘 정말 공연 보기 딱 좋은 날씨인 것 같은데 어떠세요, 여러분? 재밌게 즐기시고 계세요? 세상에 이렇게 많은 분들이 다 어디서 오셨어요? 다 장성 국민 분들이세요? 아니에요? 장성에서 오셨다. 조금밖에 안 왔구만. 그러면은 다른 타지에서 오셨다. 이야, 이렇게 타지에서 많은 분들이 우리 장성으로 이렇게 또 꽃구경 오셨네요. 감사합니다. 네, 우리 군수님 어디 계세요? 네, 군수님 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 네. 네? 아버님 내년에 또 부르라고? 군수님 들으셨죠? 내년에 또 부르라잖아요. 가인이를 또 안 부르면 큰일 나게 생겼어. 그런 말은 하면 안 되고 아버지. 네, 마음속으로 생각만 하고 가인이는 또 그럼 내년에 오죠 뭐. 알겠습니다. 감사합니다. 많은 분들이 이렇게 찾아주셨는데 너무너무 좋습니다. 이렇게 무대 옆쪽까지 안 보이는 쪽까지 다 이렇게 의자가 부족해가지고 네, 자리 이렇게 다 바닥에 앉으셨는데 우리 어머니 아버지 엉덩이 시려울 텐데 괜찮으세요? 군수님 내년에는 의자를 더 깔아야 써. 이게 뭐야 이게 더 사람들이 더 많이 이렇게 왔는데 타지에서도 이야 이렇게 의자를 다 깔아주셔야 되는데 우리 어머니 아버지 다 바닥에 앉으셔가지고 추운디 그쵸? 아유 추워가지고 잘 보이도 안 하고 아이고 참말로 괜찮아요? 그럼 또 이것이 또 재미예요 또 축제 그쵸? 네 감사합니다. 또 이어서 가인으로 신나는 노래 검은 고야 들려드리겠습니다. 함께 즐겨주세요. 추우니까 움직여보세요. 아시겠죠? 검은 고야 가보겠습니다. 자, 머리 위로 다 같이 손 흔드는데 자, 별곡도 흔드는데 자, 우리 애기들도 신나게 자, 자! 오종이 떨어진 달 밝은 밤에 너하고 나하고 이 맘을 가지 못하게 붙잡아보자 뚱따뚱땅 뚱따뚱땅 거분 거야 내 청춘이 못 가게 여섯 줄을 퉁겨라 내가 너를 붙잡고 있으니 이 생각난다 보고픈 내기 검은 고야 여섯 줄을 퉁겨라 하나라는 맘을 붙잡고 너를 붙잡고 오돌이 떨어진 달 밝은 밤에 너하고 나하고 이 밤이 못 가게 붙잡아보자 장성 국민 여러분 다 같이 소리 질러 우동이 떨어진 달 밝은 밤에 너하고 나하고 이 밤이 가지 못하게 붙잡아보자 뚱따뚱땅 뚱따뚱땅 허분 거야
숨겨라 새파란 청춘 내 청춘은 멀리 보내놓고 내가 너를 붙잡고 있으니 미리 생각난다 허구꾼 내린 허구야 내 숙주를 덮여라 달아나는 맘을 붙잡고 너를 붙잡고 고동이 떨어진 달밝은 밤에 너도 나하고 이 밤이 못 가게 붙잡아보자 내 청춘이 못 가게 붙잡아보자 감사합니다. 네. 이야. 아니, 군수님. 가인이가 장성이 안 왔으면 큰일 날 뻔했어. 아유, 이렇게 어머니 아버지가 가인이만 목 빠지게 기다려가지고. 어떻게 가인이를 실제로 보니까 어떠세요? 뭐라고요? 이쁘다고요? 아이고. 이제 날씬하고 그러니까 가인이가 이렇게 실제로 보면 이쁘고 날씬한데 텔레비전은 어째 그렇게 나온가 모르겠어. TV 보셨죠? 그 가인이 실제로 보면 어땠었어요? TV에서는 뚱뚱하고 크게 나왔는데 실제로는 콩만 해요. 콩만 해갖고 이렇게 날씬하고 조그마고 이쁜데 그쵸? 조망만 해가지고 조망만 해 가인이 이렇게 조망만 한디 TV 크게 나왔고 속상해 죽겠어. 근데 실제로 봤으니까 소문을 내주셔야 돼. 아시겠죠? 가인이를 장성 꽃축제 와서 봤더니 조망만 하더라 하고 소문 내주셔야 돼. 아시겠죠? 감사합니다. 어떻게 스크린으로도 좀 잘 보여요? 아유 멀리 그 자리가 멀어가지고 아이고 오늘 왜 이렇게 많이 오셨어? 가인이 보려고? 한장하건데 정말로 이렇게 많은 분들 오셨는데 가인이가 또 신나게 노래 들려드리고 가야죠. 네 함께 즐겨봅시다. 아시겠죠? 네 감사합니다. 이어서 또 가인이 노래 또 들려드릴 텐데 이번에는 제 4집에도 수록곡 중에 잔잔한 또 어머니에 대한 노래인데 색동저고리라는 노래 들려드리겠습니다. 이 가을밤하고 또 잘 어울리는 것 같으니까 잘 감상해 주세요. 감사합니다. 마이크 모니터도 몰랐어요. 모니터. 바람에 날리며
네. 어떻게 좋으셨어요? 이 가을밤이랑 너무너무 잘 어울리죠? 네. 그래서 누가 이렇게 소리를 질러요? 누가 이렇게 소란처럼 이렇게 질러 싸는 거예요? 우리 애기들 몇 학년이에요? 중학교 1학년? 군수님 제 인기 보셨죠? 중학교 1학년 때 요 정도입니다. 네, 내년에 또 와야 썼어. 알았어. 너 그러다 목 나가버려. 언니가 어떻게 언니를 알아요? 알아요. 이야, 우리 정성에 또 열혈한 팬이 또 있었구만. 고마워 얘들아. 언니만 좋아해줘야 돼, 알았지? 땡큐. 감사합니다. 여러분 너무 좋아해 주시니까 신나는 노래도 보답드리겠습니다. 이번에는 엄마리랑 들려드리겠습니다. 다 같이 신나게 즐겨주세요. 아시겠지요? 감사합니다. 감사합니다. 네. 이야. 감사합니다. 거기
거기 우리 어머니 아버지 어디 가세요? 거기 어디 가요? 어디 가냐고? 화장실 가려고? 화장실이라 했었고 다시 안 오기만 해봐 우리 어머니 아버지. 감사합니다. 이야, 네, 많은 분들이 이렇게 즐겨주시니까 무대에서 강의 노래할 맛 납니다. 앞으로도 이렇게 응원해주시고 사랑해주시면 초심 잃지 않고 열심히 노래하는 그런 가수 되겠습니다. 감사합니다. 네, 예, 분위기가 이 가을밤에 너무너무 좋습니다. 저 멀리서도 이렇게 자리도 못 앉고 서서 계속 보고 계셔가지고 아유 감사합니다. 네, 이쪽도 캄캄해가지고 스크린만 보고 계시고 아유 감사합니다. 네, 여기 어디 거기도 네 감사합니다. 또 우리 제 팬클럽 어게인에서도 또 버스를 타고 이렇게 또 반짝반짝하게 또 와주셨습니다. 감사합니다. 네, 벌써 또 신나게 놀다 보니까 벌써 마지막 곡이 됐어요. 마지막 곡 신나는 메들리 들려드리고 인사드리겠습니다. 어떻게 즐거우셨어요? 네, 감사합니다. 우리 어머니는 이렇게 후레쉬까지 이렇게 또 켜주셔가지고 이렇게 센스가 좋으셔. 네, 별봉이 없으시면 핸드폰 플래시도 터트려도 돼요. 아시겠죠? 네, 장성에 아주 별이 많이 떴습니다. 감사합니다. 이어서 신나는 메들리 들려드릴 텐데 가인이가 조금 객석으로 내려가고 싶은데 이게 지금 안전상의 문제가 있어가지고 네, 다치시면 안 돼가지고 다치시면 큰일 나요. 우리 군수님이 머리 아파. 응. 큰일 나니까 가인이가 가까이 가서 인사를 드리고 싶은데 안전상의 문제로 내려가면 안 될 것 같은데 괜찮아요? 그럼 여러분들이 말을 잘 들어주실 거예요? 약속을 지켜주시면 가인이가 내려가고 의자에서 자리에서 안 일어나겠다 약속을 해주셔야 돼. 의자에서 엉덩이를 띄면은 바로 올라올 거야. 예. 가만히 계시면 가인이가 가서 인사드릴 테니까 가만히 앉아주세요. 그쪽도 제가 가까이 가서 인사 다 드릴게요. 절대 일어서시거나 가까이 나오시면 안 돼요. 한 분이라도 다치면 안 되니까 아시겠죠? 저랑 약속했어요. 내려가도 되죠? 네. 그럼 신나는 메들리 가보겠습니다. 함께 즐겨봅시다. 누군가 한바그라더니 심아픈 거인 한누라
잘했습니다. 우리 다 돌아다니는 삼성에 그냥 우리 사람들이 하도 많이 와갖고 너무 넓어갖고 가인이가 다 못 돌아다니고 인사를 다 못 드렸어. 저쪽은 너무 시간이 짧아가지고 인사를 다 못 드렸어요. 아이고, 그래도 또 약속을 또 잘 지켜주셔가지고 나 말 좀 합시다. 말도 끝나기 전에 앵콜을 외치고 날리고 만다가 한장하네. 앵콜 해요? 시간이 늦은 것 같은데 집에들 가셔야지. 어머니 아버지 잘 시간이요. 아니요, 앉아도 돼요. 늙으면 잠이 없어진다더니 그 말이 딱 맞는다고요. 감사합니다. 그러면 가인이가 메들리만 하고 가기에는 너무 아쉬우니까 친도아리랑 한번 하고 갈까요? 그럼 여기 계신 모든 분들의 박수 장단으로 한번 하고 갈까요? 그러면 하기 전에 우리가 추임새 한번 배워봅시다.